ชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวน มีผลไกลๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ เมื่อเจ้ามา มีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดี หมู่เฮาเจ้าข้าตังหลาย ตื่นจื้นขึ้นมาแล้ว ก็มาฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืนของวันพัด วันศุกร์ แล้วก็วันเสาร์ ก็น้อมนำเอานานาสาระ ตี้ได้ค้นคว้ามาเนาะ ได้ทำก๋านบ้านมา เอามานำเสนอ มาอู้มาจ๋าเนาะ เล่าสู่กั๋นฟังกับป้อออกแม่ออกศรัทธาสาธุชนญาติโยมตังหลาย ตี้บางต้านบางคนนั้นก็ก่ำลังฟังอยู่ ตื่นขึ้นมาแล้ว แต่เมื่อตี๋ 2 ตี๋ 2 ป๋าย บางคนเปิ้นก็หลับใหลอยู่ ห้วงแห่งความนิทรา เวลานี้ก็เป๋นเวลาตี้อาหารต๋า พักผ่อนสายต๋า ยามว่าฝนตกสำหรับดีเน่อ ศรัทธาญาติโยมตังหลาย ฝนตกฝนฮำ มันเย็นแล้วมัน เฮาก็หลับดี ก็จะไปหลับดีเกินไป ก็ต้องฟังตังตะลางกังโขงพ่อง หมาเห่าก้ามสังก้านี่ ซ้ำเตอขโมยขโจรมันมาต๋อนนั้นน่ะ ต๋อนตี้มันวิกฤต ต๋อนตี้ฝนตกก้า เฮาหลับใหลก้า นี่ก็ระมัดระวัง แล้วก็หันในคลิปในไลน์ก็ระวังเน่อ ตั๋วอันตรายแต๊ๆ คนแปลกหน้าแปลกต๋านะ หันเฮาอยู่คนเดียว รถเครื่องมีหั้นตวยนะ มันเป๋นแก๊งฮ่มยาอะ เฮาไปใก้มันนะ ก็เดี๋ยวมันฮ่มยาเฮา ลุยลายหลับลุยหั้นบ่ฮู้คิง ต๋อนนั้นมันจะยกเอาไป รถเครื่องก้ามสังก้านี่มันก็จะยกเอาไป หันในคลิปในไลน์นี่ บ้านหลังนั้นเปิ้นมีกล้องวงจรปิดหื้อตวยอี้นะ ศรัทธา อันนี้อันตรายเน่อ จะไปใก้กับคนตี้เปิ้นฮ่อมฮู้จักหน้าผากแดนต๋าน่ะเนาะ มาปบมาปะกั๋นแล้ว ศรัทธาญาติโยม ก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตังสถานีคืนบุญ คืนบุญต่างๆ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋นเถิงจ้องเถิงบ้าน ตุ๊ลุงก็จะไหว้พระหื้อก่อนเน่อ ไหว้พระหื้อก่อน แล้วก็จะได้เอิ้นเอ่ยไปตังสถานีเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋ว ครอบครัวลูกหลานต้านเต้าอยู่ดีมีสุขเน่อ แล้วก็บ่ต้องลุกมาหลงนอนอยู่หั้นน่ะเน่อ ไหว้ในจิตในใจ๋เอา ตึงได้บุญเหมือนกั๋นหมดอะนะ บ่กึ๊ดบ่จ้าหยังอะ พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สะกาเลนะ พุทธัง อภิปูชยามะ อิมินา สะกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สะกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวังตวัง วิชโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ โปกขะเร อะภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย โต้ ตุ๊ลุงก็เป๋นไอ สวดมนต์ก็ตะหิไอนะ กึ๊ดว่าอดเอา เปิ้นก็สวดตวยเฮาตังบ้านนี่กะ ก็อาตมาภาพก็ได้สวดโยโกฮ้องไป ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าสามประก๋านเนาะ จงดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม ตังโขงแก้วตังสาม มาปกปักฮักษายังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวาเนาะ มีสง่าราศี เผยแผ่สัจธรรมกำสอน แล้วก็มาเป๋นเนื้อนาบุญ ศรัทธาได้มาสักการะปู๋จากราบไหว้นะ มาเป๋นเนื้อนาบุญเนาะ เข้าไปในวัดในวา กั๋นมีเจ้าอาวาสก็มีผ้าใบหลักกา มีโตรอง ตุนรอง ตุนนึ่ง ตุนสอง ตุนสามไป กั๋นว่าพระเณรวัดเฮามีนัก ก็ไปตานโก๊ข้าวโก๊น้ำก้าเนี่ย เจ้าอาวาส หรือตุ๊หลวงสมภารเจ้าวัด มีก๋านใบฎีกานิมนต์ เปิ้นก็จะแบ่งบ่ายกั๋นไป เอาตุ๊นนี้ไปกำนึ่ง ตุ๊นนั้นไปกำ เพราะว่าพระสงฆ์องค์สังฆเจ้าอยู่ในความปกป้องดูแลคุ้มครองจากเจ้าอาวาส แต่บางต๋นบางองค์นั้นก็โสดโยโกฮ้องบ่ได้ดี เปิ้นก็โก๋ขายหน้า สันเตอก็เอาไปเตอ เอาไปมันเฮนได้เนตรเหียก่อนอี้นะ แต่ว่าตี้ไหนตี้เปิ้นสำคัญนะ เจาะจงนะ เจ้าอาวาสเปิ้นก็ไป เวลาว่า ถ้านิมนต์กั๋นธรรมดาเนี่ย แล้วแต่ก็แล้วก็เปิ้นก็แบ่งบ่ายกั๋นไป เพราะว่าครูบาอาจ๋ารย์พระสงฆ์ ตุนรองกำสังฆา บางเตอบางทีเปิ้นก็ต้องใจ๊ปัจจัย ซื้อหยูกซื้อยาพ่องก้า ซื้อน้ำซากาแฟอี้น่ะเนาะ ก็มีความจ๋ำเป๋นอยู่ ฉะนั้นก็ขอว่าครูบาอาจ๋ารย์เนาะ เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ไปเป๋นเนื้อนาบุญเนาะ ศรัทธาเฮาเจ้าข้าตังหลาย ป้อหลวงแม่หลวงก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ อยู่ก้ำจูปู๋จาศาสนาของเฮาไป ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋หื้อกับอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ก็เอาวิทยุเอาน้ำธรรมกำสอนเนี่ยเน่อ เป๋นกู่เป๋นกีมไปเน่อลุงเน่อ ตังป้อบ้านแม่บ้านจะขับรถขับลาก็มีสติก่อนสตาร์ทรถ มันนักมันหลาย ไปดีมาดี ทั้งขาไปแล้วก็ทั้งขากลับเน่อ เอาละ ต่อไปจะเอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ เนาะ ตี้เปิ้นมีน้ำจิตน้ำใจ๋งดงาม นำเอากำน้ำกำธรรมของครูบาอาจ๋ารย์ ไปออกอากาศวิทยุของเปิ้นนะ ก็นับว่าต้านก็มีส่วนร่วมเผยแผ่สัจธรรมกำสอน คันถ้าว่ามีเปิ้นหมู่นี้เป๋นเจ้าของสถานีลิงก์สัญญาณไป เฮาก็บ่ได้ยินสักหน้อย ก็เนื่องจากว่าตุ๊ลุงก็นั่งจัดอยู่ตี้วัดพระธาตุดอยน้อย ส่งกระแสเสียงไปตังวัดปากตางเจริญ ปากตางเจริญก็เป๋นหัวจ่ายดู จ่ายไปต๋ามสถานีต่างๆ ดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเต็บ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ องคาลงในเมืองก็ฟังกั๋นไปเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อสาวา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เฮานะเจ้าคณะอำเภอฝาง แล้วก็ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ตุ๊ปี้สุเทพ โดยลิงก์สัญญาณไปตังฝางแล้ว ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิตเน่อ โซนใต้สายใต้ก็ฟังตั้งแต่เพลงมาเหมือนกั๋น ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ข ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยโตย แม่แจ่มก็ฟังกั๋นนักกั๋นหลาย ขอบคุณสถานีวิทยุเน็กแนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ในบ้านจง ตำบลทุ่งขวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 92.50 วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ โดยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานีเนาะ ขอบคุณอาจารย์แอมลิงก์สัญญาณไปปี้น้องตังเมืองลำปาง เขลางค์นคร เมืองรถม้า ในบารมีธรรมหลวงปู่ หลวงพ่อเกษม เขมโกเนาะ ณ สุสานไตรลักษณ์ อ้าว แล้วขอบคุณสถานีวิทยุสีคำเรดิโอเน่อ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน ปี้น้องบ้านไก๋เน่อ FM 92.50 เมกะเฮิรตซ์นี่ อันนี้ก็เป๋นเจ้าของสถานีเนาะ ตี้เปิ้นลิงก์สัญญาณหื้อศรัทธาปี้น้องตังบ้านตังจองฟังไป ตันมีเปิ้น หมู่นี้ก็บ่ได้ฟังเอาเน่อ ขอบคุณเจ้าหน้าที่ดีเจ ทั้งภายในทั้งภายนอกเนาะ ตี้เปิ้นก่อกล้องสัญญาณนำรายก๋านนี้สู่ต้านผู้ฟัง ขอหื้อสถานีของต้านก้านกุงรุ่งเรืองเน่อ สะเติงบานงาม มีคนนิยมชมชอบฟังกั๋นนักกั๋นหลายอี้นะเนาะ วันนี้อันดับแรกนี่ตุ๊ลุงก็จะได้เอานาสัปปะระปะทะ สัพเพเหระอี้กั๋นเนาะ มาอู้มาจ๋าก่อน รอสักกำต๋อนสอง หรือว่าชั่วโมงตี้สอง ตุ๊ลุงก็น้อมนำเอามรดกธรรมเน่อ จะเป๋นธรรมะ เรียกว่าธรรม ธรรมเมืองนะ ธรรมสาธโวปารมี 30 ตัดเน่อ ของครูบาเจ้าศรีวิชัยนะ เอามาเล่าสู่จู้เต้นน้ำเต้นธรรมหื้อศรัทธาได้ฟังเนาะ ใก้เข้าวัสสาแล้ว ก็มาฟังกั๋นไป วันนี้เฮามาปบมาปะกั๋นก็ตรงกับวันตี้ วันพฤหัสบดีตี้ 27 แล้วเน่อ ศรัทธา วันนี้นะ 27 ของเดือนกรกฎา เอ้ย มิถุนาอีกก็สามารถ มิถุนายน 2567 มานี่เนาะ ศรัทธาญาติโยมตังหลาย วันนี้อาตมาก็ ตุ๊ลุงก็จะได้ธรรมบรรยายพ่องนี่กั๋นเนาะ ธรรมบรรยายพ่อง แล้วก็เอาคติธรรมในหนังสือ หรือว่าเอานวโกวาทมาเล่าสู่จู้กั๋นฟัง มาพันฟังพ่องไอ้เนาะ เอาอันนี้ก่อน ของหยังก็ต๋ามนะ ศรัทธาญาติโยม ก๋านเฮาได้มาง่ายก็บ่ฮู้คุณค่ามันนะ เฮาได้มาง่ายๆ นะ ข้ามไปข้ามมาบ่ฮู้คุณค่าของมัน แล้วอันใดตี้มันหายากได้มายากนี่นะ หามาได้ยากแต๊ๆ จึงล้ำค่าเน่อ จึงล้ำค่าไปนะ ดังตี้จะได้เล่าหื้อศรัทธาได้ฟังนี่เนาะ นะ ของอะหยังตี้ได้มาง่ายๆ จะบ่หันคุณค่าของมัน มีป้อจายคนนึ่งเน่อ ศรัทธาญาติโยมตังหลาย เปิ้นอยู่ในเมืองปู๊น เดินตางออกมาแอ่วตังต่างจังหวัดบ้านนอกบ้านนานะ ขับรถมากลางตองกลางนาเอ้ยนะ แล้วมาตางชนบท เขาก็ได้หันจายจาวนาผู้นึ่งเน่อ คนนึ่ง ก็นำเอาหญ้าเป๋นอาหารของงัวนะ โยนไว้บนหลังคาปู๊น หลังคาคือของเปิ้นก็คือกระต๊อบ กระต๊อบเตี้ยๆ ก็คือแต้มๆ หลังนึ่ง โดยความสงสัยนี่ เขาก็จึงจอดรถแล้วเข้าไปถามจาวนาว่า อ้าว คุณลุง คุณลุงครับ คุณลุงครับ ทำไมคุณลุงบ่เอาหญ้าเนี่ย เอาไว้กับปื๊นนี่ เอาไว้ต๋ามเนี่ย งัวมันจะได้มากิ๋นง่ายๆ หน่อยอะ มันจะได้กิ๋นง่ายๆ เองน่ะเนาะ บ่ต้องมาเขย่งเท้าขึ้นไปกิ๋น ไปกิ๋นข้างบนหลังคา โดยความยากลำบากอย่างนั้นหรอก เอ้ย ดู เจ้านาคนนั้นก็ตอบว่า เออ หญ้านี่ หญ้าพวกนี้นี่มันบ่ค่อยอร่อยสักเต้าใดหรอก พ่อหนุ่ม ลุงนี่น่ะ เอามากองไว้บนปื๊นเนี่ย มันก็จะบ่ยอมกิ๋น เอามาตำไว้เลราดเนี่ย มันบ่ยอมกิ๋น แต่ เนี่ย เปิ้นมีแต่เนี่ย แต่ถ้าหากว่าลุงนี่นะ เอาไว้บนหลังคาหื้อหน่อย ตี้มันไว้ตี้ยากๆ หื้อหน่อยนะ เหมือน แปลว่าเหมือนบ่อยากจะหื้อมันกิ๋นน่ะ นะ มันก็จะยิ่งอยากกิ๋น อยากจะกิ๋น เออ ได้กั๋นเนาะ เออ ปี้อันแต่ดู เออ มันก็จะพยายามปีนขึ้นไปกิ๋น เพราะมันกึ๊ดว่าเป๋นหญ้าตี้หายาก นี่ เป๋นหญ้าตี้หายาก มันก็จะเขย่งเท้าขึ้นไปกิ๋นอย่างอร็ดอร่อย มันกิ๋นหญ้านั้นอย่างอร็ดอร่อย กิ๋นเล็บ เล็บแบบบ่เหลือหล่อเลย นี่ นี่ซะนะ อันใดตี้มันหายากนะ เปิ้นว่าแต่ไปเปิดหอเลยก็ใค่เปิดด้วยนะเนาะ ใค่หันใค่ผ่อ ก็เหมือนกับเนี่ยนะ ของหยังได้มายากๆ มันก็ มันหายาก มันก็หันคุณค่าของมัน เอามาหื้อมันได้ มันได้ มันบ่ใค่กิ๋น ก็เหมือนกับคนผิดกั๋นเถียงกั๋นน่ะ จะไปห้ามมันเต๊อะ มันตึงหล่อใส่หล่อใส่ มันตึงบ่ตี๋กั๋นน่ะ เอาคนห้ามไว้นะ ยิ่งห้ามเหมือนยิ่งยุอะเนาะ ป่อยอะ ป่อยอะ เออ จายหนุ่มในเมืองก็บอก เออ เป๋นอย่างนี้เอง อี้โด เข้าใจ๋ละ จายหนุ่มก็ฮ้อง อ๋อ เข้าใจ๋ตันทีเลย เนี่ย แล้วของตี้ได้มาง่ายๆ เมื่อได้มาครอบครองมันแล้วก็มักจะบ่หันคุณค่าของมัน ของตี้ได้หามาได้โดยความยากลำบาก ก็ทำหื้อหลายๆ คนก็เลิกล้างห่างก๋างกั๋นไปนะ เลิกล้างกั๋นก๋างคันก็มี มันหายาก เออ แล้วก็ แต่ละสำหรับคนตี้เปิ้นผ่านความมานะพยายาม เมื่อได้มาจึงฮู้สึก เปิ้นว่าจึงฮู้สึกอัศจรรย์ ฮู้สึกปีตินะ คือความยินดีอิ่มอกอิ่มใจ๋ แล้วก็เมื่อนั้นแหละทุกคนก็จะฮู้จักว่าทะนุถนอมนะ ฮักษาไว้หื้อดี นี่ จบลงไปซะนะ เออ เป๋นคติธรรมเล็กๆ น้อยๆ เนาะ น้อมนำมาเล่าสู่จู้กั๋นฟังไป เอา ตกลงเดี๋ยวนี้ก็กำอ้อน อันนี้มานี่อย่างนึ่งเน่อ ศรัทธาญาติโยม โอ้ วันนี้ก็มีกระต่ายตื่นตูมด้วยวะ แต่ก่อนอันนี้เฮามีอันนี้อะเนาะ ศรัทธา เฮามีนิทานเล่า อันในหนังสือก่อนน่ะ กระต่ายตื่นตูมพ่องก้า หมากับเงาพ่องก้า หรือว่าจะเป๋น อันราชสีห์กับหนูมันมีดู ก็เดี๋ยวก็จะเล่าสู่จู้กั๋นฟัง แต่ตกลงน้อมนำเอาอันนี้มาก่อน ธรรมบรรยาย ธรรมบรรยายหื้อศรัทธาได้ฟังแบบบ่าเก่า ของหลวงปู่ หลวงพ่อบุญปั๋น ปุญญธัมโม นะ เปิ้นก็จากวัดแม่โป่งเน่อ น้อมนำมาถวายไว้กับหื้อตุ๊ลุง ตุ๊ลุงก็จะได้เอามาแสดงมาเตสนาหื้อศรัทธาได้ฟังเน่อ เป๋นธรรมบรรยาย แล้วกำเดียวต๋อน 2 ชั่วโมงตี้ 2 ตุ๊ลุงจะเตสน์ธรรมมรดกธรรมเน่อ ปารมี 30 ตัด แล้วก็จะสวดปารมีตวยเนาะ ตังก๋างก๋างธรรม ฟังธรรมไว้ก่อนนะโยมนะ ฟังไปหลับไป วันนี้ก็คณะศรัทธาปู๊นนะกะเนาะ ป่าเหมิดก้า ตังดอยสะเก็ด ตังปี้น้อง ตังแม่แก๊ดน้อย แม่แก๊ดหลวง ก็จะได้เป๋นเจ้าภาพตวยกั๋นเนาะ พร้อมกับหลายๆ เฮาตึงหมด ตึงหลวงตึงหลายเนี่ยนะ ฟังกั๋นไป อ้าว ฟังธรรมก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะมาทะมะนุยุญชันติ พาลา ทุมเม ทิโน โช ชนะติ ก็ ณ บัดนี้อาตมาภาพก็จักได้แสดงพระธรรมเตสนา พรรณนาพระสัทธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า เปื้อเป๋นเครื่องอาภรณ์สดับสติปัญญาเน่อ เพิ่มพูน เปื้อเพิ่มพูนบุญญาราศี ศรัทธา ความเจื้อ ความประสาทะ ความเลื่อมใส อันจะนำมาซึ่งปัจจัยแห่งก๋านประพฤติปฏิบัติ หื้อถูก หื้อชอบต๋ามทำนองคลองธรรมเน่อ อาจจะเป๋นบุญเกื้อหนุน อันเกิดจากธรรมสวนาใหม่ บุญจากก๋านสดับฮับฟังธรรมนะหลวงเน่อ ของบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนต้านผู้ฟังตังหลายอยู่ตังบ้านตังจอง ก็ได้จื้อว่าเป๋นก๋านจวนขวนขวายหากำไรเนี่ย กำไรหยัง ก็แล้วก็จะได้ฮับประโยชน์อย่างยิ่ง ฉะนั้นขอหื้อต้านศรัทธาสาธุชนป้อออกแม่ออก จงมีสมาธิความตั้งใจ๋มั่น มีขันติ มีความอดทนตั้งใจ๋ฟังกั๋นต่อไปเนาะ บรรดาจาวพุทธตังหลายเนี่ย ต่างก็ฮู้กั๋นและก็เข้าใจ๋กั๋นดี ว่าหน้าตี้ของจาวพุทธนั้นก็คือก๋านบำเพ็ญบุญกุศล อบรม ขจัดขัดเกลาจีวิตจิตใจ๋ ไล่กิเลส ประดุจเศษอาหารอันบูดอันเน่านี่ มันติดอยู่ในภาชนะ มีถ้วยโถโอจานตี้จะต้องใจ๊ผงซักฟอก สบู่ หรือว่ามาชำระล้าง ฉันใดจิตใจ๋เศร้าหมองขุ่นมัว ก็จะต้องชำระโดยศีลธรรม เป๋นต้นว่าหื้อตาน ฮักษาศีล เมตตาภาวนา อี้นะ สดับฮับฟังพระธรรมเตสนา ซึ่งพระพุทธองค์ทรงบัญญัติไว้ หื้อพวกเฮาจาวพุทธได้ปฏิบัติสืบต่อกั๋นมาจ๋นกระทั่งทุกวันนี้ ดังจะหันเป๋นก๋านนั้น ดังจะหันกั๋นเป๋นประจ๋ำ ว่าเมื่อเถิงวันพระวันศีลก็ดี ก็จะมีป้อออกศรัทธาเฮาเจ้าข้าตังหลาย ปากั๋นเอากำขันข้าวตอกดอกไม้ธูปเตียน ปากั๋นมาวัดมาวาทำบุญตักบาตร ฮักษาศีลห้าศีลแปดไปเนาะ ใก้เข้าวัสสาแล้วนะ ถืออุโบสถศีล นอนวัดนอนวา วันนึ่งคืนนึ่งเนาะ วันนึ่งคืนนึ่ง เปื้อฝึกก๋ายวาจ๋าใจ๋ หื้อห่างไก๋จากไร้กังวลเนาะ อันติดยึดอยู่ในบ้าน ในไฮ่ในสวน ทรัพย์สมบัติ เน่อ จิบน้ำก่อนนะหลวงเน่อ วันนี้เสียงบ่ค่อยดีนะหลวงเน่อ คอยฟังไป ชั่วครั้งชั่วคราวเนาะ ศรัทธาญาติโยมตังหลาย หื้อจิตใจ๋ปลอดโปร่ง มีอิสรภาพ บ่ตกอยู่ในอำนาจของกิเลสตัณหา จ๋นเกินไป เปิ้นว่าก๋านมาวัดนี่ก็จะได้ปบวิเวกสามประก๋าน คือ นึ่ง กายวิเวก สงบก๋าย สอง จิตวิเวก สงบจิต สาม อุปธิวิเวก สงบกิเลส เมื่อก๋ายวาจ๋าใจ๋สงบดีแล้ว จิตใจ๋ก็จะเยือกเย็น จะเยือกเย็น ความตุ๊กข์ ความเดือดร้อน ความบ่สบาย ความสับสนวุ่นวาย ก็จะบรรเทาคลาย เบาคลายไป หายฮ้อนภายในก็คือกิเลส สมกับกำตี้ว่า ใค่เย็นหืนอาบน้ำบ่อหิน ก็คือไปอาบน้ำฟังธรรมในวัดในวานั่นเอง ก๋านตี้หมู่เฮาจาวพุทธปฏิบัติเช่นนี้ก็เรียกว่าเป๋นผู้ตี้มีสติ บ่ประมาทนะ อยู่ใน แบบว่าบ่อยู่ดายต๋ายเปล่า หรือว่าแก่เพราะกิ๋นข้าว เฒ่าเพราะปี๋เดือนวันนะ ความประมาทนั้นก็มีอยู่สามประก๋านเนาะ สามอย่างก็คือประมาทใน นึ่ง ประมาทในวัย ความประมาทในวัยก็เข้าใจ๋ว่า ความเข้าใจ๋ว่า หลงผิดกึ๊ดว่า ขณะตี้ต๋นนี่ยังมีจีวิตอยู่ ยังหนุ่มยังน้อยอยู่อี้นะ อยู่ไปทำนาน ทำนมนานอยู่ ก็บ่ต้องทำบุญเข้าวัดเข้าวาเตอ บ่ต๋ายง่ายเตออี้นะ แถมเมินอยู่ เลยหลงใหลเพลิดเพลินอยู่ในกามคุณ มีรูปเสียงกลิ่นรสสัมผัส บ่กึ๊ดสร้างวัด บ่กึ๊ดสร้างบุญกุศล บ่ฮู้สร้างความดี ความตี้ สร้างตี้เปิ้งของต๋น รอหื้อแก่หื้อเฒ่าก่อน บ่หื้อตานรักษาศีล ขาดปัญญาพิจารณาเถิงอัตภาพเนาะ แล้วก็สังขาร ตี้อาจจะต้องล่วงโรยทรุดโทรมไปต๋ามกาลเวลา ต๋ามกาลเวลานาทีนะ ปอฮู้สึกโตก็ต่างผิดต่างถูกนะ ปอฮู้สึกโตต่างผิดต่างถูก ก็เมื่อว่าความต๋ายมันคืบคลานเข้ามาเถิงโต เข้าลักษณะตี้ว่า เผลอฮู้ปอวาย เผลออายปอเฒ่า ผลตี้สุดก็ต๋ายโดยเฮาบ่ได้ประกอบกรรมดีเลย หื้อคนในโลกนี้ได้ระลึกนึกเถิงนะ ตลอดเถิงลูกหลาน แล้วก็บ่มีใผตี้ว่าจะ และบ่มีตี้ปึงในปรโลกหน้าตวยนะ เฮามีตี้ปะตี้ปึง เฮาเซาะปาไทยังไว้ บางคนนี่อยู่มั่งมีสีสุข บ่ก็บ่ได้นึกเถิงเนาะ บ่ได้นึกพระสงฆ์องค์สังฆเจ้า บ่นึกเถิงวัดเถิงวา แม้แต่บังเอิญมาปบมาปะใส่ ก็อยากตี้จะยกมือไหว้นี่ แต่ตรงกั๋นข้าม ก็ไปยกมือไหว้ตังฆราวาสคฤหัสถ์ ตี้เปิ้นมีฐานะร่ำรวยอี้นะเนาะ ยศต๋ำแหน่งสูง ซึ่งก็เกยหันมาอยู่บ่อยๆ ทั้งตี้พระสงฆ์นั้นเป๋นรัตนะดวงนึ่งในดวงตี้สาม เป๋นตี้ปึงตังจิตตังใจ๋ ก็เพราะมีมานะทิฏฐิปิดบังอำพรางไว้นั่นเอง ส่วนว่าคนส่วนมากก็นึกเถิงพระ บ่นึกเถิงพระพุทธพระธรรมพระสงฆ์ นึกเถิงพระพุทธพระธรรมพระสงฆ์ เมื่อใก้ตี้จะต๋าย ก็วิญญาณจะออกจากจิตจากร่างนะ จะเล็งออกร่างก๋าย จึงหื้อมีคนมาสอนกรรมฐานพ่องนี่ มาสอนปุทโธ ปุทโธไปก็ แต่มันก็สายเกินไปเนาะ สอง อันนี้ประมาทในรูป ในฮูปของเฮาเนี่ย คือหลงใหลในรูปองค์ทรงเอว ว่างดว่างาม เหมือนคนชมโอดนะ คนโอด อันว่า โอ้ อันนี้ก็ปลื้มอกปลื้มใจ๋เน่อ คนหล่อคนสวยอันนั้นเนาะ ก็ปลื้มอกปลื้มใจ๋ สุขอกสุขใจ๋ โดนต้นยอเหมือนกับจะลอยขึ้นเมืองฟ้า เหมือนกับบ่แก่บ่เฒ่า ผิวพรรณวรรณะมันก็ต้องตะลองเหี่ยวแห้งไปต๋ามกาลเวลาเนาะ ผิวพรรณวรรณะนี่มันก็จะต้องเหี่ยวย่นไปต๋ามกาลเวลา ก็เหมือนดั่งดอกไม้เต่งตุ้มเวลาเจ๊า เหี่ยวเฉาไปยามก๋างวัน ร่วงโรยไปเมื่อต๋อนพลบค่ำ นี่ รูปเป๋นเพียงสภาวะธรรม มีอันจะต้องอันแปรปรวน แปรปรวนปรนแปร อย่าหลงใหลลืมสติว่ามันจะจีรังยั่งยืน ลืมกฎของอนิจจังเน่อ มันหมั้นเตงนะ มันตึงหมั้นเตงอะเนาะ สาม ประมาทในหยัง ประมาทในทรัพย์ นี่ ทรัพย์สินของเฮาเนี่ย หลงใหลในทรัพย์ ทรัพย์ก็คือสมบัติพัสถานของเฮาตึงหมดอะนะ ทรัพย์ภายใน ทรัพย์ภายนอก อันนี้ทรัพย์ภายนอกเนาะ หลงทรัพย์ภายนอกก็บ่ต้องไปทำก๋านทำงานอะหยัง เข้าของเงินคำสัมปติ นั่งกิ๋นนอนกิ๋น มีเงินมีทองกิ๋นใจ๊ คนก็นับหน้าถือต๋า เพลิดเพลินมัวเมาในความมั่งมีสีสุข จ๋นลืมทุกสิ่งทุกอย่าง บ่เต้า เปิ้นว่าบุญก็บ่ได้ทำ กรรมดีก็บ่ได้สร้าง มีความหันแก่โต ตั้งจิต เปิ้นว่าจิตใจ๋ของเฮาก็จะคับแคบไปนะ มีกิเลสความตระหนี่เข้ามาครอบงำเน่อหลวงเน่อ ใจ๊ทรัพย์ไปในตางตี้ไร้ประโยชน์ หื้อโต้ษแก่ตนเองเนาะ ก๊าขายสิ่งตี้มันผิดกฎหมาย ใจ๊ทรัพย์ไปตางขาดเหตุผล ขาดสติ ขาดปัญญา จึงนำปาความเดือดร้อน ความหายนะมาสู่ตนเอง ดังเฮาได้ยินข่าวเป๋นประจ๋ำเนาะ นะ แล้วก็เปิ้นมีบาลีรับรองไว้ว่า หะนันติโภคา ทุมเมธัง ก็แปลความว่า ทรัพย์ โภคทรัพย์ย่อมฆ่าคนตี้มีปัญญาทราม ดังนี้ นี่ แตนตี้จะกึ๊ดว่า เออ เฮามาปะใส่ก๋องเงินก๋องทอง เข้าของสัมปติ จาตินี้ยังมีนักหนาปะป๋าน ฉุกคิดหน่อยว่า โอ้ เพราะว่าปุพเพกตปุญญาตา จาติแล้วปางหลังนี่เฮาก็คงจะได้สร้างบุญสร้างกุศลไว้นักนะ สร้างบุญสร้างกุศลไว้หลาย จึงมี มั่งมีทรัพย์นี่นะ จาตินี้เฮาจึงมั่งมีทรัพย์ กลับเป๋นถาดความตระหนี่ นี่ กิ๋นบุญเก่า ถาดความตระหนี่ ฮับใจ๊กิเลส และก็ความมันเขลางมงาย คนชนิดนี้ ถึงแม้มีจีวิต แต่ก็บ่ได้ประกอบคุณงามความดี บำเพ็ญบุญกุศลในตางตี้ชอบ ก็เหมือนคนตี้ประมาทนั่นเอง สมกับอันพุทธภาษิต พุทธพจน์เลยเนาะ เปิ้นได้กล่าวรับรองไว้ว่า เย ปมัตตา ยถามัตตา ซึ่งแปลความว่า ผู้ประมาทก็เหมือนคนที่ตายแล้ว นี่ ศรัทธา จะไปประมาทเน่อ ความประมาทพลาดพลั้งมัวเมาสามประก๋าน สามประเภทเน่อ มีสามประเภทนะหลวงเน่อ สามประเภท มัวเมาในวัยนึ่ง มัวเมาในบ่มีโรคภัยไข้เจ็บในรูปนึ่ง แล้วก็มัวเมาในทรัพย์สมบัตินึ่ง นี่ ทั้งหมดนี่เป๋นตางแห่งความเสื่อม ดังตี้เขาเขียนไว้หน้าขัน หรือว่าหน้าฟังไว้ว่า เปิ้นเล่าไว้เนาะ เปิ้นเล่าไว้เป๋นหน้ากำตลกกำม่วนได้เน่อ เพราะว่าเมานึ่ง เมาเบอร์ เมาเบอร์ บ่แช่นะ ใจ๋เศร้าเนี่ย อย่าไปหลงว่า โอ้ มันฝันนะเนี่ยแต๊นะ แต่มันเป๋นเครื่องหมุน เหลือปี๋นานหมุน เหลือก็เตียวก่อน มานึ่ง เมาเบอร์นะ เมาเบอร์ เมาแช่นี่นะ ใจ๋เศร้า สอง เมาเหล้าเพิ่มตุ๊ก เมาไอ้อื่นนะเพิ่มตุ๊ก สาม เมาสนุกเพิ่มจ๋น นี่ สี่ เมาตั๋วต๋นลืมต๋าย ห้า เมาเพศหญิงจายลืมวัย หก เมาเล่นไพ่ลืมนอน ได้กั๋นเนาะ เมาบังออนใจ๋เซาะ นี่ อันนี้เป๋นอย่างอี้เน่อ ศรัทธา อ้าว ฉะนั้นอย่าไปดำเนินชีวิตด้วยความประมาท ด้วยความประมาท เปิ้นว่าหลงรูปเสียงกลิ่นรสสัมผัส สิ่งตี้มันเย้ายวนกวนใจ๋ สนุกสนานเพลิดเพลินเกินปอดี เมื่ออดทนข่มใจ๋ได้แล้ว ย่อมจะปบความสุขความสงบ ความสุขความสงบได้ปอสมควรแก่อัตภาพ แม้แต่พระองคุลิมาลนะ องคุลิมาลนี่ก็เกยเป๋นนักฆ่าโด เกยเป๋นมหาโจร ฆ่าคนปะโท้เป๋นจ๋ำนวนมากมายเน่อ ปายหลังนี่เปิ้นก็สำนึกความผิด ว่าความผิดชอบชั่วดี ก็กลับเป๋นคนดีนะ ออกบวชจ๋นสำเร็จเป๋นพระอรหันตา จ๋นเป๋นตั๋วอย่างตี้ดีของโลกนะ พระพุทธเจ้าตรัสว่า ผู้ทำโลกหื้อสว่าง เหมือนพระจันทร์ป๊นจากเมฆหมอกฉะนั้น นี่ อันนี้แหละ ศรัทธาญาติโยม บุคคลชนกลุ่มใดก็ต๋าม ตี้ลืมนึกเถิงกฎแห่งสัจธรรม คืออนิจจัง ทุกขัง อนัตตาเนี่ยนะ ความหลงมัวเมาในวัยในทรัพย์อยู่ ก็เหมือนถูกเมฆหมอกปิดกั้นบังไว้นะ เช่นเดียวกั๋น ความกึ๊ดความหันแบบนี้ ทำหื้อมนุษย์คนเฮาเนี่ย ตระหนี่ถี่เหนียว บ่เหลียวแลผู้อื่น ตางพระเปิ้นเรียกว่า ลาภมัจฉริยะ นี่ ก็ตระหนี่ทรัพย์สินเงินทองของใจ๊ เป๋นมลทินของโสโครก ทำหื้อเป๋นคนใจ๋คับแคบ เป๋นคนใจ๋คับแคบ ขาดความเมตตากรุณา เอื้ออาทร เอื้อเฟื้อเผื่อแผ่ บ่สงสารหันใจ๋ความตุ๊กข์ความยากลำบากของบุคคลอื่นนะ จึงบ่เป๋นตี้ฮักนิยมชมชอบนับถือของใผ แตนตี้เขาจะนึกเถิง จะมีความสุขก๋าย ความสุขสบายใจ๋ เพราะมีทรัพย์สินเงินทองมากมาย เป๋นทวีคูณ เก่ากลับเป๋นตุ๊กข์ เป๋นทวีคูณเหมือนกั๋น เพราะคอยระมัดระวังทรัพย์สิน กั๋วว่าจะมาวินาศฉิบหายสูญเปล่าไปก้านี่ บางราย จีวิตวำวายต๋ายเพราะทรัพย์สินเงินทองก็มีนะ ทรัพย์สินเงินทองเป๋นของแลกเปลี่ยน หื้อความสุขความสบาย ถ้าใจ๊ถูกเหตุถูกผล ใจ๊อันตี้เป๋นประโยชน์ มีเงินมีทอง ถ้าหากว่าเก็บไว้บ่ได้ บ่ใจ๊บ่จ่าย ก็บ่ต่างอะหยังกับก้อนหินก้อนผาเน่อ นะ หาก๋าหาราคาบ่ได้ หาความสุขก็บ่ได้ ผลตี้สุดก็ต๋าย ต๋ายก็เอาไปตวยติดตั๋วบ่ได้แม้แต่สลึงเดียว สมดังกำกลอนค่าวจ้อยเนาะ บ้านเฮาเมืองเฮาบทนึ่งเปิ้นว่า มีเงินทองแล้วบ่ใจ๊บ่สอย ก๋องเต้ามอนดอย ใผตึงบ่อวดบ่อ้าง ทำศีล เปิ้นว่า ใผบ่อวดบ่อ้าง ใผบ่อวดอ้างว่าฮ้ายเนาะ เดี๋ยวก่อนเน่อ ไปฟ้าวโทรมาเต๊อะเน่อ เดี๋ยวจะได้ปิดโทรศัพท์ไว้ ตรงนี้บ่ได้เปิดนะ อันนี้เปิดไว้บ่ได้ เดี๋ยวได้อ่านในเน็ตอยู่ เถิงไหนอะ ลืมไปละ ฉะนั้นญาติโยมตังหลายนะ หลักพระพุทธศาสนา หาธรรมะมาขัดเกลาชำระฟัก ย้อมจิตย้อมใจ๋ ขอ เวลาว่าเฮาทำจิตใจ๋ดีแล้ว ครอบครัวของเฮา ปิตามารดา บริวารญาติมิตร เสียภาษีก้านี่ ทำบุญสุนตานก้า บริจาคสร้างวัดวาอาราม โรงพยาบาล อนุเคราะห์ สงเคราะห์จ้วยเหลือเกื้อกูล กับคนตุ๊กข์คนยาก ก็จักบ่เกิดขึ้น ก็จักเป๋นบ่อเกิดหื้อได้ฮับความสุข ทั้งภพนี้แล้วก็ภพหน้า บุญกิริยาจะเป๋นเหมือนความสุขก๋ายสบายใจ๋หื้อเฮานั้นได้มีความสุขก๋ายสบายใจ๋ มีสมถะ คือหมายความว่าสว่างจากนิวรณ์ทั้งห้า มีกามฉันทะเป๋นต้น วิปัสสนาเนาะ ทำหื้อเกิดปัญญาพิจารณาในขันธ์ห้า หื้อมั่นหื้อเตี้ยงนะ ว่าบ่มั่นบ่เตี้ยง เกิดขึ้นตั้งอยู่แล้วก็ดับไปนะ เกิดมาแล้วก็ต้องแก่ แก่แล้วต้องเจ็บ ต้องเป๋นไข้ได้พยาธิ แล้วก็จะต้องสิ้นสุดไป ต๋ายไป พิจารณาอย่างนี้ก็เปื้อจะได้ตัดขัดเกลากิเลสเนาะ เปรียบเหมือนกับคนเฮา มันบ่แน่บ่นอนในชีวิตคนเฮาเนาะ ดังตี้ตุ๊ลุงได้เตสนาธรรมมา ก็ขออ้างอิงเอาคุณพระพุทธพระธรรมพระสงฆ์ บันดลบันดาลหื้อศรัทธาญาติโยมตังหลาย ป๊นจากโรคาพยาธิ โรคภัยไข้เจ็บอันเป๋นกังวลอันตราย มีความสุขก๋ายสบายใจ๋ ปรารถนาสิ่งนึ่งสิ่งใด เป๋นไปในตางตี้ชอบศีลธรรม ชอบศีลชอบธรรมของพระสัมมาสัมพุทธเจ้านะ แล้วก็มุ่งแต่สิ่งตี้เป๋นประโยชน์ต่อไป ตุ๊ลุงเตสนามาก็สมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 อ้าว จบลงไป ศรัทธาธรรมก้อมเนาะ เอามาแสดงหื้อศรัทธาญาติโยมได้ฟังกั๋นไป แล้วมีแถมหลายอย่างอยู่เนาะ นิทงนิทานแถม ก็เดี๋ยวตุ๊ลุงก็จะมาเล่า แล้วจะเตสน์ธรรมมรดกธรรมอยู่นะ ปารมี 30 ตัดของต้านครูบาเจ้า แล้วจะสวดตวยเนี่ย ใผได้สวดก็สวดตวยกั๋นนะ ตานะปารมีสัมปันโนนะ ก็เดี๋ยวเฮาก็เรามาฟังกั๋น เดี๋ยวตุ๊ลุงยอบยั้งเน่อ วันนี้เสียงบ่ค่อยดีเน่อ สุมากับศรัทธาญาติโยม ลุงกิ๋นน้ำอุ่นก่อนเน่อ เดี๋ยวเราพักเบรกสักกำ เดี๋ยวมาปะกั๋นต่อเนาะ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย มาปะกั๋นในช่วงตี้สองเนาะ ได้ยินศรัทธาเปิ้นว่าสถานีวัดห้วยตองสักดักแซ็บอี้โล เสกผ่อก็ดักแต๊เฮ้ย เปิ้นความจริงเน็ตนี่ดังนะ แต่ว่าวิทยุดักบ่ได้ แต่กะตุ๊ลุงก็สแตนด์บายวิทยุเครื่องนึ่งนะ ไว้ตังนอกปู้นนะ ดักแซ็บแต๊กะได้ กะเดี๋ยวเจ้าหน้าตี้เปิ้นก็จะเสกหื้อเน่อ อ้าว มาปบมาปะกั๋นชั่วโมงตี้สอง ศรัทธาญาติโยม ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนา ปารมีเน่อ ธรรมปารมีก็ขอเป๋นธรรมสืบจะต๋าศรัทธาญาติโยมก็แล้วกั๋นเนาะ อยู่บ้านอยู่จองเนาะ ต๋อนนี้ตุ๊ลุงจะสืบจะต๋าโดยธรรมปารมี 30 ตัดของครูบาเจ้าศรีวิชัย แล้วก็จะสวดตวยเน่อ จะสวดตานะปารมี ถ้าใผได้ก็ว่าตวย ก๋านว่าบ่ได้ก็ดักไว้หั้นเนาะ บ่เป๋นหยังนะ เป๋นก๋านแบ่งเบาภาระ อันนี้ตั้งธรรมไว้ละ ก็ฟังน้ำฟังธรรม เดี๋ยวก็มาอู้กั๋นต่อนะโยมเน่อ ฟังเตสน์ไป ฟังไป หลับไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันทะโข ยังมีในกาละคาบนึ่ง พระพุทธเจ้าสถิตสำราญบนเหนือเขาคิชฌกูฏ อันมีตี้จิ่มใก้เมืองราชคฤหนคร กับด้วยหมู่เจ้าภิกขุสังฆะตังหลาย สังขยาว่าได้ 1,250 ต๋น เตียนย่อมเป๋นอรหันตาจุ๊ต๋นต๋น เต้าเว้นไว้แต่มหาอานันทะเถรเจ้า และได้เป๋นเสขปุคคละต๋นเดียว ก็บ่ได้เป๋นอรหันตาเตื้อแล ตถา ในกาละยามนั้น พญาอินทร์กับตังเตวดาตังหลายได้ 20,000 ต๋นก็ดี เต้าจตุโลกปาละตังสี่ก็ดี กับตังเตวดาตังหลายในจั๊นฟ้าจตุมหาราชิกาได้ 20,000 ต๋น มีสหัมปติและพรหมตังสี่นา อันอยู่ในสุทธาวาสก็ดี ก็มาประชุมจุมนุมกั๋น ในสำนักแห่งพระพุทธเจ้าแล้ว ก็เอากั๋นมาไหว้นบคบยำยังพระพุทธเจ้าและอรหันตเจ้าตังหลาย แล้วก็มานั่งอยู่ตี้ควรแห่งต๋นดังอั้น ตัสมิง ขะเณ ในขณะยามนั้น อันว่าพระพุทธเจ้าก็หื้ออนุญาตแก่พระมหาสารีบุตรเถรกับพระมหาสุภูติเถรตังสอง ได้หื้อพิจารณายังปารมีธรรมแห่งโพธิสัตว์เจ้าตังหลาย ส่วนอันว่าพระมหาเถรเจ้าตังสองก็หื้อปุจฉาวิสัชนาเจียรจาเซิ่งกั๋นไปมา ก็แก้ไขยังปารมีธรรมตังมวลหื้อแจ้งหันยังปารมีธรรมแห่งโพธิสัตว์เจ้าตังหลาย อันเป๋นปรมัตถธรรมอันแควนยิ่ง จึงกล่าวว่าปัญญาปารมีแห่งโพธิสัตว์เจ้าตังหลายเป๋นแก่นเป๋นสาตี้ เป๋นตี้ตั้งตี้เปิง แก่ปุคคละญิงจายตังหลายได้สร้างได้เขียนและก็ได้เรียนไว้ปู๋จาสังวาสสวาธิยาย ไว้เป๋นของขนำเป๋นญาณอันวิเศษ เหตุดังอั้นปัญญาปารมีธรรม อันเป๋นอุตตมะอันอุดมยิ่งเตียนย่อมหื้อฮักษายังปุคคละผู้ปฏิบัติกับต๋าม หื้อได้เถิงยังสุขสามประก๋าน คือว่าในเมืองฟ้าและเมืองคน ตลอดต่อเต้าอมตะมหาเนรปานเป๋นตี้แล้ว เตียนย่อมหื้อปุคคละผู้นั้นก็มีวรรณะเนื้อต๋นอันเล่างาม เป๋นตี้จ๋ำเริญฮักใจ๋แก่ผู้ใดหันหื้อเป๋นตี้ผ่อตี้เล็งแล บ่ฮู้จักอิ่มก้ายแก่ต๋าคนและเตวดาตังหลาย เหตุดังอั้นปัญญาปารมีธรรมดวงนี้จึงงาม ยิ่งกว่าแก้วมณีโชติแห่งพญาจักรวรรดิ เหตุว่าปารมีทานนะ หากจักรักษาต๋นตั๋วแล้วแล อาว่าอันในกาลยามนั้นนะ พญาอินทาจึงไหว้สายังพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ขอจุ่งเตสนาธรรมปารมีธรรมอันประเสริฐหื้อแก่ผู้ข้าตังหลาย เปื้อหื้อไว้เป๋นตี้จั้งแก่กุลบุตรกุลธิดาหญิงจายตังหลายแด่เต๊อะว่าอั้นละ เมื่อนั้นพระพุทธเจ้าจึงเตสนา จึงเตสนาพญาอินทาธิ จึงเตสนาว่า ดูราพญาอินทาธิราช จุ่งฟังและก็จ๋ำจื้อเอาไว้ แล้วก็จ๋ำเริญสังวาสสาธยายบทสวดบทนี้เต๊อะ เอาแล้ว ศรัทธา มันจะจบแล้วนะ หลวง มันจบแล้วนะ ได้แล้ว ถ้าสวดอะกะ สวดปัญญาปารมีอะเนาะ อันว่าได้ก็ว่าไปตวยเนาะ ถ้าว่าบ่ได้ก็ตุ้มหิไว้หั่นเนาะ ต้องปากอะนะ ลุงจะเป๋นเก๊าเป๋นโหเนาะ สวดปารมี 30 ตัดนะ อันนี้สวดเป๋นอันจังหวะทำนอง จะว่ากั๋นเนาะหลวงเนาะ ว่าไปฟังไปมันม่วนไปก็หลับไปเนาะ ตานะปารมีสัมปันโน ตานะอุปปารมีสัมปันโน ตานะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา อุเปกขาปารมีสัมปันโน อุเปกขาอุปปารมีสัมปันโน อุเปกขาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา พุทโธ อะนันตาทิกุโณ วัตตะโส ภะคะวา อิติปิ พุทธัง สะระณัง คัจฉามิ นะมามิหัง สาธุ อันนี้เป๋นคาถาเปิ้นนะหลวงเน่อ เป๋นคาถาเปิ้น มันก็จะมีอันนั้นนะ ในคาถาน่ะ เป๋นคาถาเปิ้น เปิ้นก็สวดเอี้ยในธรรมน่ะ ตุ๊ลุงก็เลยเอาหยิบเอาอันนี้มาสวดเป๋นทำนองหื้อเลยเนาะ หื้อมันแล้วไปเนาะ ต๋อนนี้ไปจะว่าธรรมต่อแล้วนะหลวงเน่อ หลับไปแล้วก้าหลวง ยายพร เฮ้อ นี่หลับไปแล้วนี่ อ้าว เป๋นหยังเน่อ เป๋นธรรมกล่อมหลับ ดังนี้แล ดูราพญาอินทาธิราชาและเทวราชาตังหลาย จุ่งปากั๋นแต้มเขียนยังธรรมปารมีธรรมอันนี้ไว้ เปื้อหื้อเป๋นหิตานุหิตา เป๋นประโยชนะแก่กุลปุตตากุลธิดาหญิงจายตังหลายแด่เต๊อะ ว่าอั้น เมื่อนั้น พระญาอินทาธิราชก็ยออภิวาทไหว้ยังต๋นแก่นไท้สถา ด้วยตี้ติดตี้เต๊าห้าแห่งแล้วก็กล่าวว่า อามะภันเต อามะภันเต ดีแล ว่าอั้นแล แล้วก็ถามว่า ปุคคละหญิงจายได้ฟังได้เฮียนได้สั่งแล้วก็ได้เขียนไว้ไหว้ปู๋จา ได้สังวาสสวาธิยาย ได้สักการะปู๋จา ยังธรรมดวงนี้ก็จักมีผละอานิสงส์ต่อหน้าตันต๋าดังลือจา ว่าอั้น เมื่อนั้นพระพุทธเจ้าจึงกล่าวว่า ดูรามหาราชเตชะนา อันว่าปุคคละหญิงจายตังหลายได้สั่งได้เฮียนได้เขียนและได้สักการะปู๋จา ได้สังวาสสวาธิยายไปบ่ขาด ก็จักห้ามยังภัยยะอันกังวลอันตรายตังหลาย ปุคคละผู้นั้นก็จักบ่ห่อนว่าจักต๋ายด้วยดาบ ด้วยหอกดาบและไม้ค้อนก้อนดินและเจื้อกเหล็กงา ก็บ่มีสาคาบ และต๊าวพญาและเสนาอามาตย์ผู้ใหญ่ผู้น้อยผู้ใดผู้นึ่ง จักมาข่มเหงก็บ่ได้ และอุปัทวะกังวลอันตรายตังมวลก็ระงับดับหายไป ก็เพราะว่าปัญญาปารมีธรรมอันนี้หากรักษา ก็จักเป๋นตี้จั้งตี้เปิง และก็เป๋นตี้ฮักจ๋ำเริญใจ๋แก่ต๊าวพญามหากษัตริย์ผู้ใหญ่ แม้นไปตี้ใด ก็บ่มีสัตว์นาตั๋วร้ายมากระตำร้ายได้จะแล ว่าอั้น ยามนั้นอัญญาทิฏฐิตังหลาย เขามาเปื้อจักละข่มเหงก็บ่ได้ เหตุว่าพระญาอินทาฮู้ใจ๋ ได้สังวาสสวาธิยายปารมีธรรม ส่วนอัญญาทิฏฐิตังหลายก็ลูดหนีป้ายก๊างไปหั้นแล เมื่อนั้นพญามารอันตั๋วมีอิทธิฤทธิก็ปาลิปุนเสนาตังหลายมากนักก็มาจักมาผจญผาบแป๊ยังพระพุทธเจ้าก็จักเอา ก็เอากั๋นเข้ามา พญาอินทราฮู้ใจ๋ก็จึงสวดสาธยายปารมีธรรม พญามารกับตังเสนามารตังหลายมีปริวารมากก็จึงป้ายก๊านหนีไปหั้นแล ยามนั้นเตวดาตังหลาย จึงผายดอกไม้กาสาลองติบนั้นลงมาปู๋จายังพระพุทธเจ้ามากนักแล ยามนั้นพญาอินทร์จึงไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ปุคคละหญิงจายฝูงใด ได้เขียน ได้สร้าง ได้เขียน ได้เฮียน ได้ฟัง ได้เอาธรรมเป๋นเจ้าภาพธรรมอันนี้ดังอั้น ปัญญาปารมีธรรมอันนี้ก็หากจักรักษาผู้นั้นทุกเมื่อแล หื้อได้ป๊นจากอันอุปัทวะกังวลอันตรายตังมวล หื้อมีสุขทุกเมื่อแล เตวดาได้แสนโกฏิก็เข้ามาสู่ตี้ฟังธรรมนะ ปารมีธรรมไหว้นบคบยำแต๊มากนัก กันว่าเตวดาลงมายามใดก็มาหากมาหอมกลิ่นกันทะรสติบ อันบ่ห่อนมีในเมืองคนสักเตื้อแล ปุคคละผู้นั้นก็จักฝันหันดี แม่นว่าจักฝันหันก็ดี คือฝันหันยังพระสังฆเจ้าลูกศิษย์ของพระพุทธเจ้า พระปัจเจกพุทธเจ้า ฝันหันไม้สาลีมหาโพธิเจ้าตังหลาย ก็หากว่าคือว่าฝันดีหันนักแล พญาอินทราไหว้พระพุทธเจ้าว่า ปุคคละผู้ใด รักษายังปัญญาปารมีธรรมไปไหว้ปู๋จาสาธยายด้วยอันเจื้อใสนา ก๋านคารวะคบยำแต๊ดีหลีดังอั้นก็จักเป๋นผละนาบุญ อันอุดมมงคลยิ่ง รักษาปุคคละผู้นั้นนะ หื้อป๊นจากกอง หื้อป๊นจากอันตรายตังมวล หื้อได้ปาก๋านหมั่นสาธยายจ๋ำเริญธรรมปารมีธรรมอันนี้ไปไจ้ๆ เต๊อะ พระพุทธเจ้าเตสนาแก่พญาอินทรา ก็มีด้วยประก๋านดังกล่าวมานี้แลนา ปัญญาปารมีโย นิฏฐิโต กิริยาอันกล่าวยังปัญญาปารมี ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไป ศรัทธา ตั้งธรรมไป จ่อยไป เสียงตั๋วลุงมันเสียงแหบ ก็เอาตั๋วจ่อยใส่ไปตวยพ่องอะเนาะ ว่ากั๋นเนาะ ก็เป๋นก๋านสืบจะต๋าไปในตั๋วนะลุงเนาะ สืบโหราจะต๋าไปในตั๋ว เป๋นธรรมมงคลเนาะ ธรรมปารมี เอามาเตสนาไปกู้หอกู้เฮือนกู้บ้านกู้จอง ถือว่าเป๋นธรรมมงคลสืบโหราจะต๋า กับป้อออกแม่ออกศรัทธาไปในตั๋วตวย ขอหื้อมีความสุข มีความเจริญ จกปี๋จกเดือนจกวันจกยามเนาะ จะต๋าจีวิตของเฮา ก๋านกุ้งรุ่งเรือง ก้าขายไหลล่อง ก้าแม่นไขมันหิมาก้าขึ้นเนาะ ปราศจากทุกข์โศกโรคภัย ใผตี้เจ็บไข้ได้พยาธิก็ขอบรรเทาเบาบางลงไปพ่องนี่นะเนาะ ขอหื้ออันอยู่ดีมีสุขกั๋น อันนี้ก็จะเป๋นเจ้าภาพนี่เนาะ แต่ว่าก็อ่านไปแล้ว วันปุธนะกะเนาะ แม่บัวลัน จำปาอิ่มเขานี่ เปิ้นก็ฮอมก้าน้ำก้าไฟมาก้า ฮอมไปตานเตนก้า ป้อพิบูล แม่ฟองจันทร์เขานี่นะ ปี้น้องบวกก้างก็อ่านไปแล้ว เอ้า วันนี้ก็มีแม่สายฝน สิทธิปก นี่ก็ฮะเนี่ย ออมมาแถม 200 บาทเนาะ อันนี้ก็เป๋นก๋าทำบุญก้าน้ำก้าไฟนี่นะ แล้วก็อันนี้แม่สมพร รัตนัง แม่สมพรเนาะ โยมสมพร รัตนัง บ้านป่าเหมิด เจ๊มวยตวย วันนั้นเปิ้นมาตานบุญนี่ อัน ก็ตุ๊ลุงก็ยกหื้อหลวงพ่อมาเป๋นก้าน้ำก้าไฟนะ มากั๋นหลายปี้น้อง แม่แก้ด แม่แก้ดน้อย แม่แก้ดหลวง ปี้น้องป่าเหมิดนี่นะ มา วันนั้นก็วันตี้เฮาทำบุญฉลองเจ้าคณะตำบลสันติสุข พระครูวรธรรมนาถ เปิ้นโลดขึ้นมาบนดอยน้อย โลดไปตี้วัดหนองผาขาว โลดไปตี้วัดพระครูสุเมธ มรฤๅษีกั๋นเนาะ สี่วัด อันนี้เป๋นเตียนเข้าวัสสา ว่านายบุญส่ง นางศรีวิไล บ้านป่าล้าน หมู่ 2 ดอยสะเก็ดเน่อ ฝากฮอมไป แล้วก็มีปี้น้องบ้าน อันนี้บ้านป่าล้าน ดอยสะเก็ดนี่กั๋นเนาะ มีนายบุญส่ง นางศรีวิไล ชัยโย อี้เนาะ บ้านป่าล้าน ดอยสะเก็ดปู้นนะ อันนี้แม่น้อม ฮอมตุ๊ลุงนึ่งซอง แล้วก็ฮอมตานเตียน วัดอัน พระบาท พระพุทธบาทม่อนจอมผ่อ พระธาตุม่อนจอมผ่อแถมนึ่งซอง แม่น้อยอินยาศรี ลำปางนึ่งซอง อันนี้เมินละ เปิ้นนั้นมันค้างอยู่นี่ บ่ได้อ่านเปิ้น แม่สำราญหาญขว้าง อันนี้ก็ลืมอ่านนะ น้ำดิบน้อยเน่อ พร้อมลูกหลาน ตานไปหาปอศรีธร หาญขว้าง เจ้ากรรมนายเวรตวย เมินแล้ว อันตอนนี้ก็มันลืม แล้วก็มีโยมอำพร แสงเรือน แม่ก้าหนองหอย ปุ้นเปิ้นอยู่แม่ออนปู้นเน่อ ขอบคุณเน่อ ร่วมทำบุญตวยกั๋น แล้วก็มีหลานยายพลอย ดอยสะเก็ด นางสาวนงไว ปัญญาเน่อ ฮอมกั๋นเตศน์ ตุ๊ลุงอุทิศบุญกุศลไปหาปอสิงห์คำ แม่ฟองคำ ปัญญา แล้วก็ปอสาย แม่พลอย เครือธง ตี้ล่วงลับไปเน่อ ขอบคุณหลายๆ เอ้า อันนี้เอาปอนนี่ก่อนเนาะ เอาปอนกั๋นตึงหลวงตึงหลายก่อนเน่อ ปอนธรรมไว้ก่อนเนาะ เอาปอนธรรมปารมีพร้อมกั๋นตึงหลวงตึงหลาย สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย ก๋านเตศน์น้ำเตศน์ธรรมตึงสองระบบ ตึงสองระบบก็จบลงไป แต่เจ๊าบ่ได้เอาปอน เอาปอนรวมกั๋นเดี๋ยวนี้เนาะ ปอนเจ๊าปอน ณ บัดนี้บ่ได้เอาปอน ก็เอาปอนรวมกั๋นเนี่ยนะ ชั่วโมงแรกบ่ได้เอาปอน ศรัทธาญาติโยมตังหลาย บางตี้บางแห่งก็ฝนก็ตกลงมา ก็จุ่มเน่อเย็นใจ๋ ฝนมันก็ขาดโซงไปเหมือนกั๋นเนาะ ตกมาก็แมงเมาเข้ามาแล้ว มันเข้าตี้ไหนก็ห้องกระจกตึงหมดนะ แมงเมาน้อย บุญไปอาจ๋ารย์เลยเปิดไฟกาโกมไฟนี่ เปิดไฟตางบุญเพดานบ่ได้ แมงเมามันมา ก็ไฟตางนอกก็มีมาเยี่ยมตอม มาตอมอย่างนั้นไหนนี่เนาะ อันนี้ก็เป๋นสัตว์ สัตว์มีปีก สัตว์น้อย สัตว์ตี้มีอายุสั้น อายุเพียงวันเดียว ตี้ตุ๊ลุงได้เล่าไปเมื่อก่อน อายุ มันมีอายุหมั้นยืนยาว อย่างยุงนี่ 7 วันวะ ฟังเปิ้นว่านะ 7 วันมันก็ว่ามึนนาแก่ อย่างเฮาอายุ 80 90 100 อย่างนั้นนะ โอ้ มึนนาแก่นะ มันก็ถ้าปี๋วันเดือนของใผของมันจ๊ะ นะ อย่างว่าเมืองสวรรค์เนี่ยก็ 100 ปี๋ติ๊บเนี่ย เมืองคนจะเต้าวันเดียวคืนเดียวกับเมืองสวรรค์น่ะ เมืองจั๊นฟ้านะ จากนั้นก็ฝนตกมาก็สร้างความจุ่มจื้นเนาะ ฝนนี่มันเหลือปุ๋ยก่อนนะ กำมันตกมาเบะหญ้านี่หามดินออกเนาะ ใบไม้ก็เขียว เขียวกวิดนะ ก็จุ่มเนื้อเย็นใจ๋ ต่อไปตุ๊ลุงหยิบยกเอาอันนี้มาตำก้ำเนาะ แต่ตี้ว่าจะเล่าเรื่องกระต่ายตื่นตูมไว้น่ะเนาะ โอ้ อันนี้มีเล่านิทาน สรุปแล้วเปิ้นก็บอกว่าไปฟังกำเล่ากำใต้กำเหนือ ลู่ไปต๋ามเปิ้นเนี่ย เป๋นกระต่ายตื่นตูมนะ มันเป๋นจาใด ลองฟังบ่เน่อ กระต่ายตื่นตูมนี่ก็มีในสมัยนึ่งเน่อ พระพุทธเจ้าเปิ้นประทับอยู่ตี้เชตวันมหาวิหารตี้เมืองสาวัตถีเน่อ ทรงปรารภเดียรถี เปิ้นเป๋นนักบวชนอกศาสนา ได้ตรัสนิทานมาสาธกว่า กาลครั้งนึ่งเน่อ เมินนานมาแล้วเนาะ นานมาแล้ว พระโพธิสัตว์เจ้าเปิ้นเกิดมาเสวยพระชาติเป๋นราชสีห์อะ เป๋นสิงโตราชสีห์เน่อ เจ้าป่าโล อาศัยอยู่ในเมือง ในป่าแห่งนึ่งเน่อ กับบริวารสัตว์เล็กสัตว์น้อยสัตว์ป่าทุกชนิดนะ อยู่ตวยกั๋นอย่างมีความสุข บ่เบียดเบียนกั๋น อยู่กั๋น หากิ๋นหังใผหังมัน ควายป่า งัวป่า งัวกระทิง งัวแดงก็กิ๋นหญ้าไป เนี่ยกะ หอมใผหอมมัน ก็ในดงป่าตาลเน่อ เขาอยู่ในดงป่าตาลกับไม้มะตูม ก็ไม้ตูมนี่ก็ มันปีนนะกะเนาะ บ่าปีนนี่นะ บ่าปีน ตี้เฮาเอายอดมากับลาบ มันอยู่ตึงอสูรกั๋นน่ะ ตึงเก๊าตาลและเก๊ามะตูม อยู่ติดกับกั๋น ติดกับทะเลด้านทิศตะวันตกของป่าแห่งนั้นเน่อ ก็ ณ ตี้ดงป่าตาลนะ อันนั้นก็มีกระต่ายอยู่ตั๋วนึ่งว่า มันก็อาศัยอยู่ใต้ต้นตาล ใก้ๆ กับต้นมะตูมต้นนั้นนะ มันอยู่ใก้กั๋น มีอยู่หั้นวันนึ่งเน่อ เจ้ากระต่ายนี่ก็ออกไปเที่ยวลาหากิ๋น อิ่มหนำสำราญแล้ว ก็ปิ๊กมาตี๋ต๊อง ตี๋ต๊องบุบบุบบุบ นอนอยู่ มานอนอยู่พักผ่อนอยู่ตี้ใต้ต้นตาล ปื้นเก๊าตาลฮะ ตี้มีใบตาลแห้งๆ ตกอยู่ ก่ำลังนอนกึ๊ดหยังไปเพลินๆ ก็กึ๊ดว่า เอ๊ะ ถ้าหากว่าเฮานี่ สมมุติว่าแผ่นดินไหวก้านี่ มันอันตราย แผ่นดินนี่เกิดถล่มขึ้นมานี่ เอ๊ะ เฮาจะเยียะจาใดเนาะ มันกึ๊ดอย่างนั้นน่ะ มันกึ๊ดในสิ่งตี้มันเป๋นไปบ่ได้เนาะ อย่างนกหยังก็ นกหยังตี้มันนอนเนี่ย เอาตี๋นยือไว้ตางบุญว่ะ กั๋วฟ้าถล่ม กระต่ายมันก็กึ๊ดไปอย่างนั้นน่ะ แล้วเฮาก็ว่าเวลาฟ้าถล่ม แผ่นดินไหวก้านี่ เฮาจะเยียะจาใด เฮาจะไปอยู่ตี้ไหนเนาะ อีหลอ กึ๊ดไปกึ๊ดมา แล้วก็ทันใดนั้นเองเนาะ ปรากฏว่าหน่วยผลของมะตูม หน่วยปี๊นมันหน่วยใหญ่ดู หน่วยปี๊นลูกนึ่งมันแก่แล้วดู มันก็หลุดออกจากแกว่นมัน ตกลงมาใส่ยอดเก๊าตาล ใบตาลตี้มันกองกั๋นน่ะ ตี้มันหล่นกองกั๋นน่ะ ถูกใส่ดังสนั่นหวั่นไหว ดังสนั่นลั่นก้องเลยว่า ทุ่มเนาะ ฝ่ายเจ้ากระต่ายก่ำลังกึ๊ดไปเพลินๆ กึ๊ดไปตังสะดุ้งตกใจ๋กั๋วก่ะ ก็สะดุ้งตกใจ๋ก็เพราะว่าตกใจ๋โล นึกว่าเสียงนั้นนะ เสียงของแผ่นดินถล่มแน่นอน จึงฮ้องขึ้นมาสุดเสียงว่า แผ่นดินถล่มแล้ว แผ่นดินถล่มแล้ว ปี้เหยน้องเหย ปากั๋นหนีเน่อ นี่นะ เอิ้นไปก็วิ่งไปว่ะ พร้อมกั๋นนั้นก็กระโดดหนีอย่างสุดชีวิตเน่อ โดยอันบ่ได้เหลียวหลังมาผ่อเลยนะ เพราะว่ามันเกิดความ ว่ามันเนี่ยเกิดหยังขึ้น ไว้ผ่อตังหลัง มันเกิดหยังขึ้น มันเหลียวผ่อหลังอะ เหลียวตังหลัง ฝ่ายกระต่ายตั๋วอื่นๆ เนาะ เจ้าหมู่บริวารญาติมิตรมันนะ เป๋นกระต่ายเหมือนกั๋น หันวิ่งหนีเนาะ อะหยังสักอย่างเนี่ย เอ๊ะ กระต่ายตั๋วนี้มันวิ่งหนีอะหยังสักอย่าง อย่างสุดชีวิต กระต่ายตั๋วอื่นๆ เน่อ จึงฮ้องถามไปว่า เจ้าวิ่งอะหยัง เจ้าวิ่งหนีอะหยังมา ถามเข้า ถามเข้า มันก็ตอบไปวิ่งไปเนาะ หนีเร็วๆ หนีเร็วๆ แผ่นดินถล่มแล้ว แผ่นดินถล่มแล้ว โดยบ่ฟังเหตุ บ่ฟังผลอะหยังสักอย่างเลยเนี่ย กระต่ายจ๋ำนวนนักนับพันตั๋ว ต่างก็วิ่งหนีกั๋นกระเจิดกระเจิงนี่ ต๋ามมันไป สัตว์น้อยสัตว์ใหญ่ทุกชนิดนานาชนิด เป๋นต้นว่าเป๋นจ๊างป่าก็ฮกตวยบ่า เสือก็ฮกตวยเปิ้น แฮด แฮดก็ฮกตวยเปิ้น ควายป่าก็ฮกตวยเปิ้น หมูป่าก็ฮกตวยเปิ้น กวางทะลายก็ฮกตวยเปิ้น เป๋นต้น เอาฮกกั๋นไปเป๋นหมู่เป๋นจุม ฝุ่นตลบไปหมด เมื่อฮู้ข่าวนั้นเข้า ต่างก็วิ่งหนีกั๋นเนาะ กระต่ายมันตื่นตูมโด หนีแล้ว หนีแล้ว กระต่าย โดยกระต่ายโตนั้นไป หนีตวยกั๋นไป ฝูงสัตว์ตังหลายวิ่งหนีกั๋น โดยว่าหนีตวยกั๋นเป๋นทิวแถวอะ ดู เป๋นทิวแถว เป๋นทิวแถว ฝ่ายราชสีห์เนาะ ราชสีห์มันหันสัตว์ตังหลายเหล่านั้น วิ่งกั๋นมาโดยฝุ่นตลบไปมา ฝุ่นฟุ้งกระจายไปทั่วทั้งป่า จึงฮ้องเอิ้นถามว่า พวกเจ้าวิ่งหนีหยังกั๋น พวกเจ้าวิ่งหนีหยังกั๋น ก็บ่ได้ฮับกำตอบ ก็ได้ฮับกำตอบว่า หนีก่าราชสีห์เอ๋ย เจ้าป้อเจ้า แผ่นดินถล่มแล้ว หนีเร็วๆ นายท่านก็ต้องหนีตวยเน่อ เดี๋ยวแผ่นดินถล่มแล้ว เอี้ย พวกเฮาวิ่งหนีตวยกั๋นมา ฝ่ายว่าเจ้ากระต่าย ตอบเสร็จแล้วก็วิ่งหนีตวยเปิ้น ว่ากระต่ายเจ้าหมู่ว่านั้นนะ ก็วิ่งหนีมุ่งหน้าไปสู่ ไปสู่ตี้ไหน ปดตบไปตี้หนตางตึก ไปขึ้นไปสู่สะอันหน้าผาสูงอะ โดยบ่ฮู้โต หนีไปเถิงป่าปู๊นน่ะ แต่ใก้จะเถิงป่าหน้าผาละ หน้าผาแดงบ่กะ ราชสีห์หันดังนั้นก็ โอ้ โดยความกรุณาในสัตว์ตังหลายเนาะ พระฤาษีนี่เปิ้นเป๋นพระโพธิสัตว์เจ้านะ พระโพธิสัตว์เจ้าเปิ้นเสวยพระชาติเป๋นเจ้าป่าราชสีห์ เก๋งว่าสัตว์เล็กสัตว์น้อยก็จะมาตกมาต๋ายกั๋นตี้เหวหั้นเน่ก้า เหวหมดอะก้า อี้นะ วิ่งขึ้นไปหน้าผาปู๊นนี่ ก็ย้ำกึ๊ดพิจารณา วิ่งเข้า วิ่งเข้า หกเข้า หกเข้านะโลงเน่อ วิ่งนี่ก็แปลว่าหกนั่นน่ะ แล้วก็จึงวิ่งไปดักหน้ากะ พระฤาษี ราชสีห์ก็วิ่งไปดักหน้าสัตว์ตังหลายเหล่านั้น พร้อมกับคำรามโดยเสียงอันดังถึงสามครั้งนะ ฝ่ายว่า ข้างว่าสัตว์ตังหลาย ปอได้ยินเสียงของราชสีห์เป๋นคำราม ก็ปากั๋นตกใจ๋กั๋วนะ แล้วก็ตื่นจากผวังค์ นี่ ตื่นจากความผวังค์ เพราะว่ามีตั๋วจ้วยละ พร้อมกับหยุดวิ่งลงไปนะ บ่หกละ หยุด ราชสีห์ก็จึงไต่ถามสอบถาม ใผหันว่าแผ่นดินไหว ใผว่าแผ่นดินจะถล่มพ่อง นี่นะ พวกสัตว์ตังหลายก็บอกว่า จ๊าง จ๊างว่าอั้น นาบตั๋วใส่จ๊าง จ๊างก็ไปใจ๋ข้าจะใด จ๊างก็ว่าเสือกะ เนี่ย นาบใส่เสือ เสือก็หันว่า เขาหก เฮาก็หกนี้ เสือว่า เสือก็บอกว่า แหดมันหกหนีก่อนนี่ เนี่ย แหลดนะกะ แหลดตี้มีนออยู่ตังหน้านะ แหดก็บอกว่า โอ้ ก็ควายป่าหกก่อนนี่ นี่ ควายก็บอกว่า ก็หมูป่า หมูป่าก็อันหกก่อนนี่เนี่ย หมูป่าได้หันเขาหกกั๋น เฮาก็หกตวย หมูป่าก็ว่า กวาง กวางได้หันนี่ กวางได้หันแผ่นดินจะถล่มเนี่ยนะ กวางก็บอกว่า บ่ใจ้เน่อ บ่ใจ้เน่อ กระต่ายปู๊น กระต่ายผู้เป๋นได้หันตั๋วแรก เปิ้นก็ถามว่า ใผหันกระต่าย กระต่ายตั๋วแรกเป๋นใผ เปิ้นสอบถามดู สอบถามเขา เป๋นว่ากำเล่ากำลือนี่มันมาจากคนคนเดียวนะ เล่าหั้นตี้เดียวมันไปพบนั่นน่ะ กำเล่านั่นนะ กำเฮาเล่านี่มันเป๋นนายเฮา กันเฮาเล่าออกไปแล้วมันน่ะเป๋นนายเฮา กันเฮาเล่านี่เฮาเป๋นนายมันเนาะ กระต่ายตั๋วนี้ก็โดนสอบสวนเข้า สอบสวนเข้า ได้ตั๋วจริงแล้ว โผกระต่ายก็จี้ว่า ก็กระต่ายตั๋วเนี่ย มันหันแผ่นดินถล่มก้า นายท่านเอ๋ย ราชสีห์ก็จึงถามว่ากระต่ายตั๋วนี้กา ว่าแต๊กา เป๋นเช่นนั้นแต๊หรือเปล่า อี้นะ สอบถามกระต่ายตั๋วเหตุ ตั๋วตี้ก่อเรื่อง กระต่ายตั๋วนั้นก็ตอบเนาะ ตอบความเป๋นจริงว่าจริงพระเจ้าข้านายท่าน ข้าพเจ้านี่ก่ำลังหลับเนี่ย ปุโตเนาะ ข้าพเจ้าก่ำลังนอนพักผ่อนอยู่ดีๆ นะ ใต้ต้นตาลตี้มีใบแห้ง ตี้มีใบแห้งๆ นั่นนะ ก็สะดุ้งตกใจ๋ก้า ปุโต เสียงมันดังสนั่นหวั่นไหวนะนายท่าน ข้าพเจ้าก็วิ่งมาเอาหนีต๋าย แล้วก็บอกปี้บอกน้องว่าหนีกั๋นเร็ว หนีกั๋นเร็ว เอ้ยก้า เขาก็ฮกตวยกั๋นมาเป๋นแก๋นเป๋นลำ ราชสีห์จึงกึ๊ดไตร่ตรองผ่อแล้ว เพื่อตรวจสอบข้อเท็จจริงดังกล่าว จึงบอกหื้อสัตว์ตังหลายนะ หื้อรออยู่ตี้นี่ก่อนเน่อ ส่วนข้ากับเจ้ากระต่ายต้นเหตุนี่นะ จะไปปิ๊กไปผ่อก่อน ผ่อตี้เกิดเหตุหั้นนะ นี่นะ ตรวจสอบดูก่อนว่าเหตุผลใด โอ้ ไปผ่อเข้าผ่อก็เป๋นว่าหน่วยมะตูมลูกนึ่งมันตกวางอยู่ตี้ใก้ใบตาลแห้ง ก็เข้าใจ๋ได้ตันทีว่า มันจะต้องเป๋นหน่วยอันนี้ตกลงมา แล้วก็ทำหื้อกระต่ายตั๋วนี้วิ่งหนี แล้วก็จึงบอกเจ้าหมู่ตังหลาย สัตว์ตังหลาย หนีตวยนะ ว่าอันตราย ฟ้าจะถล่ม ดินจะทลาย อี้นะ สัตว์ตังหลาย พวกท่านเลิกโก๋ได้แล้ว เสียงตี้แผ่นดินไหวถล่มนั้นนะ ก็คือเป๋นเสียงของผลไม้ หรือว่าผลหน่วยของมะตูม หน่วยปี๊นนี่ตกใส่อันใบตาลแห้ง ก็เลยทำหื้ออันท่านตังหลายตกใจ๋ ก็เลยวิ่งหนีกั๋นไป หนีเตลิดเปิดเปิงกั๋นไป เรื่องนี้ก็จบลงไปเนาะ สัตว์ตังหลายเหล่านั้นก็อาศัยราชสีห์นะ จึงเอาตั๋วรอด รอดชีวิตมาได้ นี่ เปิ้นก็อธิบายว่าพระพุทธองค์จึงตรัสพระคาถาว่า พวกคนโง่เขลายังบ่ฮู้ตันฮู้เริงราวแจ่มแจ้ง ฟังคนอื่นโจษขานก็ปากั๋นตื่นตระหนกตกใจ๋โก๋กั๋น พวกเขาเจอคุณงายล้ำไป นี่ พอเจอคุณงายเน่อ ส่วนนอน เพราะว่าส่วนนอนเหล่าใดนะ ส่วนคนเหล่าใด ส่วนคนเหล่าใดเป๋นคนตี้เป๋นนักปราชญ์ เปรียบพร้อมกับศีล แล้วก็ปัญญาเนี่ย เปรียบเหมือนกับศีล มีปัญญา ยินดีในความสงบ ละเว้นไกลจากการทำความชั่ว คนเหล่านั้นก็หาได้เจอคุณง่ายๆ ไม่ นี่ นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า ก่อนตี้จะเจอไผนี่นะ จะเจอหยังก็ต๋าม ก็ควรพิจารณาไตร่ตรองตรวจสอบความเป๋นจริงเสียก่อน อี้โด เปื้อหื้อถูกต้องสับ ก็จะไปอัน อาจจะบ่ได้อย่างกระต่ายตื่นตูมตั๋วนี้ นี่ จบลงไปแล้วซะนะ เป๋นตะกุกตะกักไปหน่อยก็ขอสุมาเด้อ เอาละ ต๋อนนี้ไปนี่ ศรัทธาญาติโยม ตุ๊ลุงก็ขอประกาศข่าวสารงานบุญ เพราะว่าเนื่องจากว่าวันพูกตุ๊ลุงคืนเวลาเกินเน่อ 2 วันนี่นะ วันศุกร์กับวันเสาร์ตุ๊ลุงได้มาจัดรายก๋าน แต่คืนเวลาก่อน เพราะว่าติดอยู่ในงานปอยหลวงตี้วัดพระธาตุดอยหล่อ แต่คืนแล้วก็ปิ๊กมาก็ปอ 3 ทุ่มเหมือนกั๋นนะ พูกนี้ได้ยินเสียงตุ๊ลุงตะเน่อ ตุ๊ลุงไปทำปฏิบัติศาสนกิจก่อนเนาะ วันตี้ 4-5 กรกฎาคม ก็งานประเพณีสรงน้ำ และก็อนุสาวรีย์ของครูบา พระครูชินานุวัฒน์ ครูบาเจ้าคำมูลเน่อ วัดต้นผึ้ง ตำบลหนองหล่อง อำเภอเวียงหนองหล่องเน่อ เปิ้นจะมีก๋านทำบุญสรงน้ำพระธาตุ ในเมตตาธรรมอาจารย์ท่านพระมหาธีรพันธ์ ธีรกิตติเน่อ เจ้าคณะตำบล วันตี้ 4 ตี้ 5 วันตี้ 2 ก็เปิ้นจะอบรมสมโภชสวดมนต์ตันเน่อ เตสน์น้ำเตสน์ธรรมกั๋น พระพุทธรูปเจ้า แล้วก็งานต่อไป งานต่อไปนี่ก็ 4 5 เหมือนกั๋นเน่อ งานประเพณีสรงน้ำพระธาตุครูบาอาจ๋ารย์ตี้วัดป่าลาน ต๋ำบลสองแควเน่อ ป่าลานก็วัดของเนี่ย ตุ๊ลุง ลุงใจ๋เขา ลุงใจ๋ ป้อหลวงประพันธ์ แก้วเก๋เนี่ย เปิ้นอยู่หน้าวัดปู้นนะ พระสมุจำลอง อภัสโรเน่อ เจ้าอาวาสเนาะ แล้วก็หลวงพ่อพระครูปลัด วัลลภ จันทสีโล 4 5 กรกฎาเน่อ ตี้วัดป่าลาน รอแลกั๋นตึงวัดปากล่องอะ อยู่คนหลายๆ น้ำปิงเนี่ย วันตี้ 5 นี่เปิ้นก็จะมีอาบน้ำธาตุประจ๋ำปี๋เน่อ วันตี้ 5 กรกฎาเนี่ย มีซอหื้อฟังตลอดวันนะ ตี้วัดจอมแจ้ง ต๋ำบลทุ่งปี๋ อำเภอแม่วางเน่อ เปิ้นก็จะมีสรงน้ำพระธาตุวันตี้ 5 กรกฎาเหมือนกั๋นเน่อ แล้วก็ในวันตี้ 29 ปุ้มหื้อเนี่ยก่ะ วันตี้ 29 นี่ มิถุนานี่นะ ก็เปิ้นก็ขอเจิญโฮมทำบุญสรงน้ำพระเจ้าพารา พระเจ้าละแข่ง แล้วก็ครูบาเจ้าศรีวิชัย ตี้ปู๊นวัดพระพุทธบาทอุดม น้ำบ่อสาวาปู๊นเน่อ ในเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ ก็เปิ้นจะเริ่มแล้วก็วันนี้แล้วก็ 27 28 29 ก่อนเน่อ 3 วันก่อนนะ ก็ไปโฮมกิ๋นโฮมตาน โฮมสาระสรงสรงน้ำพารา พระเจ้าละแข่งตวยกั๋นเน่อ นะ ตี้วัดพระพุทธบาทอุดม น้ำบ่อสาวา เมืองฝางปู๊นเนาะ ได้ยินหลวงป้อกล่าวก็เลยกล่าวหื้อเปิ้น วันตี้ 5 เหมือนกั๋นเน่อ 5 กรกฎา 67 นี่นะ ก็ขอเจิญโฮมทำบุญสรงน้ำพระธาตุเจดีย์ศรีหริการามนะ แล้วก็ฉลองปริญญาโทตวยนะ ตี้วัดหริการามเน่อ ต๋ำบลสันตุ่นทง อำเภอเมืองละปูน ในเมตตาธรรมอาจ๋ารย์พระครูสังฆรักษ์ ธนอัตรรัตนสิริ เปิ้นฮ่ำเฮนมาจ๋นจบปริญญาโทนะ เปิ้นจะฉลองปริญญาตวย ในวันตี้ 5 กรกฎาเน่อ ใผจะไปฮับสังชุดใหญ่ก็ 1,500 ชุดน้อยก็ 500 แจ้งความจำนงหมายเน่อ แล้วก็วันตี้ 27 28 วันนี้ละเน่อ เปิ้นจะเตสน์น้ำเตสน์ธรรมมหาเวสสันดรชาดก วันนี้เตสน์ธรรมบริวารเนาะ คาถาปันก็ดี มาลัยเก๊ามาลัยป๋าย อานิสงส์เวสสันดรนี่นะ แล้วก็วันพูกนี้ก็ตั้งแต่ตี๋ 5 ไปแล้วเนาะ เตสน์ธรรมทศพรกัณฑ์ 9 ตี้วัดแม่โป่งดอยสะเก็ดปู๊นเน่อ 27 28 ฟังน้ำฟังธรรมกั๋นวันค่ำวันค่ำ ธรรมตั้งธรรมหลวงมหาเวสสันดรชาดก และวันตี้ 29 นี่เป๋นวันงานประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ปู๊นเน่อ ของตุ๊อุ้ย ตุ๊อุ้ยบุญปัน ปุญญธรรมโม ตี้ตุ๊ลุงเตสน์ธรรมเปิ้นเจ้านะก่ะ ก็ไปกิ๋นไปตานกั๋นนะ แล้วก็มีงานแถมก็คือในวันตี้ 27 28 เหมือนกั๋นเน่อ ตี้วัดพระนอนม่อนจ้าง ต๋ำบลมะกอก อำเภอป่าซาง สายป่าซางก็มีหลายวัดอยู่เนาะ เหมือนว่าวัดป่าซางงามตวยก็หา วัดหนองเงือกตวยก็หา วัดเดือนเก้าดับเนี่ย แล้วก็วัดน้ำบ่อหลวงวนารามตวยเน่อ วัดน้ำบ่อหลวง อำเภอสันป่าตอง วัดหลวงศรีเตตวยเน่อ ก็มีก๋านสรงน้ำพระธาตุนะ วัดหลวงศรีเตก็เมตตาธรรมหลวงป้อพระครูกัลยาณธรรมนิวิทย์ เจ้าคณะต๋ำบลศรีเต วัดหลวงศรีเตี้ย ก็ไปสรงน้ำกั๋น แล้วก็วัดพระธาตุดอยหล่อตวยเน่อ อันนี้เปิ้นมีปอยหลวงตวยนะ วันนี้ก็พระสงฆ์ทั้งนั้นเปิ้นจะได้เจริญพระพุทธมนต์ อบรมสมโภชเน่อ เวลา 9 โมง 39 วันนี้นะ พระอธิการจิตร อนาลโย เจ้าอาวาสนะ วันนี้วันพูกวันฮือนะ วัน 3 วัน 4 วันเนี่ยนะ เปิ้นจะมีฉลองตวย แห่โคตานตวย แล้วก็สรงน้ำพระธาตุตวย ก็ไปกิ๋นไปตานกั๋นเน่อ มีอันมวยสองคืนตวยกั๋นเนี่ย ป้อหลวงแดงศรีวิชัยไปจัดมวยสองคืน แล้วก็มีย้อนยุคตวยเนาะ มีแห่คณะดอยหล่อศิลป์ตวย แล้ววันตี้ 30 เน่อ ถัดจากไปแถมสาม วันตี้ 30 มิถุนา เปิ้นก็จะมีก๋านฉลองตราตั้งเจ้าคณะอำเภอชั้นเอกตี้วัดทุ่งม่านเนาะ ตำบลป่าปู อำเภอบ้านโฮ่ง ในเมตตาบารมีธรรมหลวงป้อพระครูวิวิธธรรมธาดา ครูบาบุญปันเน่อ วัดทุ่งม่านเปิ้นจะฉลองสมณศักดิ์ ฉลองเจ้าคณะอำเภอ แล้วก็เจ้าคณะอำเภอชั้นเอกตวยเนาะ 30 เน่อ เ ไปสืบจะต๋าหลวง ใผจะไปเป๋นเจ้าภาพสัง ใผจะไปฮับเป๋นเจ้าภาพโฮงตานก็เจิญกั๋นได้เนาะ ทำงานนึ่งวันตี้ 30 เหมือนกั๋นเนาะ มิถุนา วัดกอข่าหนองโบ ตำบลตาดตุ่ม อำเภอป่าซาง เปิ้นก็จะมีงานสรงน้ำพระธาตุประจ๋ำปี๋ วันตี้ 29 นั้นนี่ก็จะมีแข่งก๋องหลวงหน้าวัดหั้นตวยเนาะ เนี่ย วันตี้ 29 นะ แล้วก็หัววัดหัววาก็จะเข้า แล้ววันตี้ 30 นี่ก็จะมีพิธีสงฆ์ตวยเนาะ แล้วก็จะมีหัววัดหัววาแห่กั๋นเข้ามาเนาะ ตุ๊ลุงอินทร์ พระครู พระอธิการบุญทรัพย์ จันทเสโน พระลุงหนอเขานะ แล้วก็ป้อหลวงพัดเขาเนี่ย ป้อรามเซนเนาะ ป้อรามเซนปะกั๋น ตุ๊ลุงก็จะไป ได้ฮับนิมนต์จากตุ๊ลุงอินทร์นะ จะไปกิ๋นไปตาน ไปร่วมทำบุญตวยกับศรัทธาวัดกอข่าหนองโบ วันตี้ 30 เนาะ ปะกั๋นนะ แล้วก็วัดแม่ฮ่องไคร้ ตุ๊ลุงแดง พระครูชลทานพิทักษ์เนาะ ตุ๊ลุงแดงนี่เปิ้นก็จะมีขึ้นในวันตี้ 5 กรกฎาเนาะ สรงน้ำพระธาตุประจ๋ำปี๋นะ ตี้วัดแม่ฮ่องไคร้ ในเมตตาบารมีธรรมอาจารย์ท่านพระครูชลทานพิทักษ์ หรือว่าตุ๊ลุงแดงเนาะ เปิ้นจะมีสรงน้ำธาตุวันตี้ 5 แล้วก็วันตี้ 19 มกราปู้น เปิ้นจะมีปอยหลวงเนาะ ปี๋หน้าปู้นนะ จะหลองปอยหลวงแล้วจะหลองพัดยศเปิ้นตวยนะ วันตี้ 8 กรกฎาก็ปุ๋งฮู้นะ สรงน้ำพระธาตุนะ ปุ๋งฮู้ ตำบลนครเจดีย์ พระอาจารย์ถาวร ถาวโร ฝากประกาศมานะ วันตี้ 8 กรกฎา ไปกิ๋นไปตานกั๋นเนาะ แล้วก็ในวันตี้ 2 เนาะ ตี้ 2 กรกฎาก็วัดมงคลวราราม ล่องเขือกวาว เปิ้นก็จะมีงานสรงน้ำพระธาตุประจ๋ำปี๋ สรงน้ำอนุสาวรีย์ของครูบาอุ่นเมือง คุเนสโก นะ เปิ้นจะยกจ่อฟ้าเอกวิหารตวยเนาะ งานสองต่อเหมือนกั๋นเนาะนี่นะ งานบุญสองทะเลิน สรงน้ำพระธาตุตวย ยกจ่อฟ้าตวยนะ ในวันตี้ 2 กรกฎาเนาะ พระอธิการนคร ปัญญาวุฒโธ เจ้าอาวาสฝากประกาศมานะ ไปกิ๋นไปตาน มีแข่งก๋องหลวงตวยในงานนี้นะ แข่งก๋องหลวงล้านนาตวย มีซอของธวัช เมืองเถิน แล้วก็มีย้อนยุคเมื่อคืนก็ชูเมเกอร์ แล้วก็งานต่อไปก็วัดกู่งูลืนเนาะ กู่งูลืนก็วันตี้ 1 นี่แหละนะ วันฮือวันนึ่งเนี่ย วัดกู่งูลืน ตำบลน้ำดิบ อำเภอป่าซาง 1 กรกฎาเนาะ สรงน้ำพระธาตุประจ๋ำปี๋ แล้วก็จะมีก๋านเจริญพระพุทธมนต์สืบจะต๋าหลวง โดยพระอธิการประสบโชค วิสุทธิธารี เปิ้นก็เป๋นเจ้าอาวาสตวย ก็ไปกิ๋นไปตานกั๋นเนาะ ตุ๊ลุงบุญเขานะ แล้วก็หนองเหงก็แล้วไป แล้วแถมงานนึ่งเนาะ ศรัทธาญาติโยมตังหลาย ในวันตี้ 19 กรกฎาก็เปิ้นจะตอดผ้าป่าสามัคคีเนาะ ตี้วัดสันเหมิงนะ วัดของพระอาจารย์เน้นหลัก ปัญโญนันท์ เปิ้นก็จะมีก๋านตานผ้าป่าสามัคคี วันตี้ 19 กรกฎา เป๋นวันห้างวันดาเข้าพรรษานะ บดีเนาะ ศรัทธา ใผจะไปฮับก็ก๋องละ 10 บาท 10 ก๋องก็ 100 บาท บ่ได้เอาเต้าอายุก็ได้เนาะ เปิ้นก็จะเอาสะสมไว้บูรณะปฏิสังขรณ์ ต้อนฮับในงานปอยหลวง 31 มีนา 68 ปู้นนะ เนาะ แล้วก็ 1 เมษาก็เข้าตานเข้านะ รวมกับสรงน้ำพระธาตุตวย แล้วก็งานของหมู่เฮาเจ้าข้าตังหลายก็วันตี้ 7 เนาะ เปิ้นจะมีงานหล่อเตียนวัสสานะ ศรัทธาญาติโยม ตี้วัดพระธาตุม่อนจอมผ่อ ก็ตี้เปิ้นประกาศกั๋นไปหลายวันละ อ้าว ก็เจิญเนาะ ใผจะไปร่วมบุญกุศลหล่อเตียนประจ๋ำปี๋ของคณะคลื่นสถานีวิทยุ พระนักจัดรายก๋าน เปิ้นก็จะไปกั๋นหั้นหมดเนาะ เมตตาบารมีธรรม หลวงปู่ครูบาดอย พระครูปฏิภาณธรรมทิน ท่านพระครูอภิวัฒนวิกรมนะ ครูบาอาจ๋ารย์ก็จะไปกั๋นหั้นหมดวันตี้ 7 กรกฎา ใผจะไปเป๋นปู๋จาเตียน ขี่เตียนนั้นเปิ้นแป๋งเป๋นแว่น เป๋นแว่นนะ ก็แว่นละ 20 บาทเนาะ ศรัทธา ใผจะไปปักต้น หรือว่าจะไปฮับ หยอดกัณฑ์เตน 1,500 เน่อ วัดนึ่งนะ มี 15 วัด หยอดกัณฑ์เตนหัววัดเนาะ กัณฑ์ละ 1,500 1,500 ก็แจ้งความจำนงหมายเน่อ ตี้ไหนก็ได้ แล้วเปิ้นจะไปตานตี้ไหน ปู๊น อีสานตี้จังหวัดนครพนมนะ 23 24 25 สิงหาปู๊นนา ยังไก๋อยู่ ศรัทธาญาติโยม โอ้ อู้ไปอู้มา ปอจะเสี้ยงเวลาละ ตักตังหลายก่อนเนาะ ก็มีชมรมสกาย 66 แล้วก็กลุ่มเทพารักษ์ เทพารักษ์ตวยนะ แล้วก็มีโยมยุพิน หอมมาลา ปี้น้อย ฟังจากฝายหินเน่อ ฟังชัดเจนดี โยมพิสมัยจากนางแล ปู๊นตี้ลำปาง แม่ชีกันธนี สายยะ จากเวียงป่าเป้า ป้อหลวงมงคล ป้อหลวงโลยเน่อ มูลชีพ โอ้ อันนี้ก็ฟังอยู่เน่อ น้องเอิก น้องเอิก หันคลิปเปิ้นแล้ว ปะโต้ เปิ้นเสียศพ พระราชทานเพลิงศพครูบาวร สมเกียรติเปิ้นแต๊ๆ น้องเอิกเนาะ ยงยุทธ มณีวรรณ ฟังอยู่เน่อ จากบ่อแฮ้ว ลำปางเนาะ แล้วก็แม่อุ๊ยน้องนี่ตังใดหมดเนี่ย ฟังอยู่เน่อตุ๊ลุง แม่นีจากตาตุ่ม ฟังอยู่ แล้วก็มีหนองหานสันทราย ฟังอยู่เน่อ บ้านดอยน้อยพัฒนา โยมเกษณีฟังอยู่ แม่สฤทธิ์ บุญเลิศ ฟังจากกรุงเทพฯ เนี่ย ฟังอยู่เน่อ บัญชาก็ฟังอยู่ โอ้ ต้านพระอาจ๋ารย์สมเพชร ปัญญาโนเน่อ วัดป่าไผ่บ่อทอง ไหว้สานะครับเน่อ ฟังอยู่ครับ แม่หลวงสายฝน จันทร์กุณนะเน่อ ฟังอยู่หนองผาขาว แม่ครูธัญญาจาก กศน. ฟังอยู่เจ้า แม่สุทัศน์ ดีมูล ฟังสวดบารมีมูลแต๊ จากอันแสนพรหมทุ่งปี บุญส่งจากลำปาง ไหว้สานะครับเน่อ แล้วก็อันนี้โยมจากปูนบกก้างเนาะ อ่านโตฝรั่งบ่ได้ จินตา จินพานี แม่ชีจินพานี อู่ทองเน่อ ตักมาตังหลาย แม่หลวงสุมา ลังกาพิน ฟังอยู่เน่อ นี่นะ แล้วตุ๊ปีชา เจ้าอธิการวิชา สุจินโนเน่อ อันนี้ก็เป๋นก๋านตักตังหลาย วันนี้ตุ๊ลุงแต๊นเปิดสายเนี่ย ก็ขอสุมาอภัยตวย เอาไว้เตื้อหน้าเนาะ จะเปิดสาย ต๋อนนี้เวลาก็จบปอดีเน่อ ฟังต้านพระครูต่อ ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง